안녕하세요, 진아더라의 진아입니다. 오늘은 제가 무편집 게임으로 광선검 시뮬레이터라는 게임을 해볼 건데요. 이 게임이 제가 재밌어서 한번 해보려고 합니다. 일단 이 게임에는요, 일반 시뮬레이터처럼 제가 봤던 시뮬레이터 웨이트 리프팅 시뮬레이터처럼 이렇게 힘을 으쌰으쌰 검을 휘둘러서 키우는 게임입니다. 힘을 키우면은요, 여기에서 검들을 살 수도 있고 힘이 채워지거든요, 이게 있으면은. 그래서 이거를 더 늘리면은 힘의 최대치를 더 늘릴 수 있고요. 그리고요, 클래스를 올릴 수도 있는데요. 클래스를 올리면 힘이 더 빨리 올라가는 대신에 처음부터 광선검이랑 DNA를 모두 처음부터 다시 하는 겁니다. 그리고요, 이 게임에는요, 이 시뮬레이터의 생명인 펫이 있습니다. 펫은요, 이런 뽑기 기계에서 살 수 있는데요. 섬을 더 올라가면은, 2단 뛰기를 이용해 섬을 올라가면은 이렇게 이런 것들, 이런 알을 구매해서 살 수 있는데요. 설마 왕관이 필요하거든요. 왕관은 깃발을 자기 걸로 만들거나 또 이제 깃발을 자기 거로 끝까지 올리거나 여기 왕관 모양에서 왕이 되면은 일정량을 얻을 수 있어요. 참고로 깃발은 끝까지 올려야지만 얻을 수 있고요. 깃발을 올리고 있을 때 공격을 받고, 또 깃발이 올려져 있을 때 다른 사람이 그걸 차지하면은 다시 깃발의 주인이 변해서 획득을 못합니다. 저도 처음에 고생을 했습니다. 그럼 해보도록 하겠습니다. 사람들을 좀 죽일 수도 있고 자기가 당할 때도 있어요. 좀 잔인한 면이 있죠. 봐봐요. 와, 봐봐요. 이렇게 깃발을 올리고 있을 때, 그리고 이 사람을 잡으면은 다시 깃발이 올라갑니다. 이렇게도 죽일 수 있고요. 저는 이 게임 고수라 로블록스에서 게임들을 잘하기 때문에 사람들한테 인기가 많아요. 사람들을 잡으면은 뭐 주는 건 없어요. 죽는 모습. 오! 그리고 중간중간에 왕관이 쌓여요. 아까 봤듯이 이렇게요. 그래서 오늘은 할 거 없으니까 무편집 게임이나 해보려고요. 벌써 500D씩이나 올랐어요. 지금 SD 1.713 SD. 그리고 펫을 합칠 수도 있어요. 와, 영예의 전당. 와, 저승사자가 나타났다. 저승사자는 아니고. 와, 그런데 등급이 클래스도 올릴 수 있거든요.
이거 클래스도 올릴 수 있는데요. 여기에서 산타 클래스가 맞다. 산타 클래스 더 높은 클래스가 있네요. 그런데요, 솔직히 엘프보다 산타 할아버지께서 더 세시다는 게 솔직히 저는 좀 이해가 안 가요. 게임 잘못 만든 건가? 그리고요, 여기 순위도 있네요. 야, 그리고요, 더 이렇게 센 사람도 있거든요. 센 사람한테 죽는 모습 보여드릴 수 있어요. 한번 보여드려 볼게요. 그리고요, 연속 처치 수까지 나옵니다. 여기는 저는 연속 처치를 28씩이나 했네요. 이 사람들은 더 많이 했어. 그리고요, 게임 패스에서 저는 이걸 샀습니다. 쌍칼 1000로벅스 넘는 거 샀어요. 거기에다가 행운에다가 오토까지. 트리플은 안 샀고요. 얘 저보다 초보들이 많군요. 보스가 나타났다. 나쁜 로보보스가 나타났어. 여기 보스도 있습니다. 보스를 잡아보도록 하겠습니다. 저는 6데미지씩 들어가요. 현재 그리고 방학이라지만 감기가 비염 때문에 몸 상태가 별로 안 좋아서 영상을 많이 못 올리고 퀄리티가 별로 좋지 못해서 죄송합니다. 야, 보스를 잡아라. 보스를 잡습니다. 보스를 잡으니까 왕관을 얻을 수가 있어요. 지금 와, 많이 쌓이고 있어요. 와, 80B. 와, 10억 단위예요. 10억 단위. 좀 있으면 1조도 될 것 같아요. 와, 이렇게 1조까지 얻을 수도 있는데요. 나와도 다른 사람들이 보스를 못 찌르면 지급돼요. 킬. 좀 잔인하긴 하는데 피까진 안 나와요. 피까지 나오면 엄청 잔인해질 것 같네요. 피는 원하지 않아요. 저도 처음에 이렇게 많이 당했습니다. 저 사람처럼. 그리고요, 이 사람 고수인 것 같아요. 이렇게 오늘은 광성검 시뮬레이터 광성검 키우는 게임을 해봤고요. 현재 몸 상태가 안 좋아서 방학이라지만 영상을 많이 올려서 죄송하고요. 저는 다음 영상에서 찾아뵙도록 하겠습니다. 그럼 지나는 여기까지. 안녕.